ก๋านฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปาอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา แล้วก็มีสถานีวิทยุของวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ อาทิหอกระจายข่าวตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตอง ในเมตตาปารมีของต้านเจ้าจ๋ารย์มหาบัณฑิต ญาณเมธีก็ดี ตี้วัดลอยเคราะห์ ของต้านเจ้าหลวงป้อพระครูสุวิมลธรรมรักษ์ก็ดี นอกจากนั้นก็มีหลายวัดหลายวา หลายบ้านหลายจอง ตี้เปิ้นเปิดหื้อญาติโยมศรัทธาได้ฮับฟังเสียงธรรมะกั๋น ตลอดจ๋นหื้อตุ๊เจ้าพระเณร เปิดเสียงภายในวัด หื้อตุ๊เจ้าพระเณรได้ฟังเป๋นระบำธรรม ตลอดจ๋นญาติโยมศรัทธามาวัดมาวา ก็ได้ฟังกั๋นตวย ก็ต้องขอกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นป้อแก่ป้อแคว่น กู้บ้านกู้จอง กู้วัดกู้วาเน่อ พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพ และก็เจริญปอนต้อนฮับ ยังญาติโยมสาธุชน ครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง มาหื้อก๋ำลังใจ๋ ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม วัดวังสิงห์คำ เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กทีวีวัดฝายหิน ตลอดจ๋นหน้าจอของอี่ป้ออี่แม่ ญาติธรรม ญาติโยมศรัทธา ตี้เข้ามาเถิงแล้ว ก็กดแชร์ สระแอ ชอช้าง รอเรือ การันต์ อ่านว่าแชร์ เอามือนิ้วๆ งามๆ จิ้มลงไปตี้กำว่าแชร์ มันก็จะไปสู่ในกลุ่มเปื้อนๆ จะได้ฟังน้ำฟังธรรม ได้ฮู้ข่าวสารในตางพระพุทธศาสนากั๋นอย่างทั่วเถิงเน่อ วันนี้อากาศก็ฮู้สึกว่าจะอึมครึมอยู่ วันก่อนนั้น เมื่อเจ๊า เมื่อวันแดดเปรี้ยง บ่ายจ๊ายมาซัดห่าลงมา เนี่ย เปิ้นว่าฝนบ่ตก จะไปเจื้อใจ๋ดาว มีลูกสาวจะไปเจื้อใจ๋มัน เตี้ยเฮาว่า โอ้ เป่งลึกเป่งลึง เป๋นหยังอะ มันก็ยังซัดลงมาอยู่ แล้วก็จะอยู่แหมเดือน เดือนป๋ายก็จะเข้าสู่ฤดูปลายฝนต้นหนาว เข้าพรรษามาจะได้ 2 เดือน แต่บ่เถิงต้านนะ จะอยู่นะ จะได้ 2 เดือนน่ะ ถ้าเดือน 12 เป็งนี่ ถ้าจะได้ 2 เดือน อย่างนั้นไปก็ว่ากั๋นไป จะใดก็ต๋ามก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ เดินต้าเดินตางไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย เถิงจุดหมายปลายตางโดยสวัสดิภาพ ประกอบกิจธุรกิจใดๆ ก็ขอหื้อสำริดสำเร็จผล เปิดร้านก๊าขายครัวก๊าเยียะก๋านใดๆ ธุรกิจต่างๆ ก็ขอหื้อเงินไหลนองทองไหลมาเน่อ ตี้สำคัญเจ้ามันก็จะไปละศีลละธรรม คือมีศีลมีธรรมประจ๋ำจิตประจ๋ำใจ๋ ปฏิบัติกั๋นไปก็จะปบปะแต่ความสุขความเจริญ วันนี้มาฟังกั๋นในเรื่องของนางเก้าฮ้าน จบวันนี้แน่นอน ไม่มีเปลี่ยนแปลง แต่ว่าก็เป๋นวันปุธเนาะ แต่ว่านี่บ่จบสักกำ เพราะแต่ว่านี่เปิ้นลิงก์สัญญาณไปตางคลื่นสีขาวตวย ก็จ๋ำเป๋นต้องเปลี่ยนเรื่องนะ วันๆ นี่มันต้อง บางเตื้อก็สับกั๋นไปหั้นนะ สลับสับเอาเจ๊าไปเป๋นบ่าย เอาบ่ายไปเป๋นเจ๊าก็มี เพราะว่ามันหลายตี้หลายแห่งหลายเรื่อง แต่ว่านี้ในเรื่องของจันทราเนตรจุมปู ก็จบปริปุณณังอวสานไปเรียบร้อย วันนี้นางเก้าฮ้านก็ต้องอวสาน แล้วก็ก้อยฟังกั๋นเรื่องใหม่ ส่วนจะเป๋นเรื่องอย่างนั้น ก็จะเซาะสรรหามาเตสน์หื้อญาติโยมศรัทธาได้ฮับฟังเน่อ เวลาวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟเลื่อนไปอยู่ปู๊นปู๊น ไปเรื่อยๆ 10 กว่านาทีแล้ว ฟังน้ำฟังธรรมกั๋นก่อน ก็เดี๋ยวก็ก้อยมาอู้มาจ๋ากั๋น ทำงานกั๋นไปตวยก็ได้ ขับรถขับลาเยียะก๋านไปตวย ฟังเตสน์ฟังธรรมไปตวยเน่อ ณ โอกาสบัดนี้ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าและดาฟังยังรัสธรรมเตสนา นางเก้าฮ้าน ลำดับก๋านมาเถิงแล้วเล่าผูกแปดสุดท้ายเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา อะถะโข สักกัสสะ ปัณฑุกัมพลศิลาสนัง อันอุณหากัง จาตะ อโหสิ กาละนั้น อันว่าหินปัณฑุกัมพลศิลาอาสน์แห่งเต๊าธิราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมาน ก็บันดาลฮ้อนไหม้ดังนั่งไกลไฟแดงกระด้างแข็งเหลือแหล่ บ่เหมือนแต่เดิมอ่อน ยินสังหรณ์ล้ำยิ่งเตปะไท้ จึงพิจารณาว่าคนใดจะบุญใหญ่จักมาไล่เตขวี หื้อเฮาหนีจากห้องคงตี้ต้องเวไชยนต์ หรือบุญกุศลมากกว้าง เฮาได้สร้างแต่ปางหลัง จักเปปังเสียงเขต จึงบอกเหตุสัญญานั้นจา เต๊าพิจารณาเสียงไขว้ บ่หันภัยยะใหญ่ในต๋น จึงผ่อเมืองคนแถมเล่า จึงหันหน่อเจ้าบุญมี ดับอินทรีย์กระด้างก๋างป่ากว้างดงนา กั๋นอินตาฮู้แล้วก็กราดแกล้วจากสวรรค์ลงมาปัน บ่จากระเปดนาเป๋นพราหมณ์ ขี้ปุ๋มหลามแก่เฒ่า เยียะไต่เต้าเดินดง สะปายถงอันใหญ่ พดตี้ใก้เสนา แล้วเข้าไปหาถามข่าวว่ามาจากดาวแดนใด จักไปไหนเป๋นหมู่ มายังอยู่ก๋างไพรเป๋นสันใด ฮ้องไห้ตุ๊กข์โศกไหม้สังจา กั๋นเสนา ไขเล่าว่าพระพราหมณ์ผู้เฒ่าอินตา ก็ไขจ๋าต้านถอยว่าอย่าต่ำก้อยเคืองขี อย่าหลงมีหลายหลาก ต๋ายแล้วหากคืนมา จุ่งเอายานี้ใส่เจ้าหน่อไท้ บุญมีกับเตวีหน่อเนา เบิดนึ่งสองเจ้าเตี้ยงคืนมา ขุนอินตาเตปะไท้ เยียะเซาะไซ้ถุงปากำ เอายาวิเศษมาจากเขตสวรรค์ ยื่นไปปันต่อหน้า ว่าจะได้จาเร็วไว จุ่งเอาไปใส่เจ้ากับหน่อเนาเตวี กั๋นปั๋นยาดีเมี้ยนแล้วก็ไก่กาฝ่าวฟั่งเข้าสู่ดาวดงตัน เสด็จผ่านไปสู่ยังตี้อยู่เมืองบนก็มีหั้นแลนา ตี้นั้นเสนาผู้ใหญ่เอายาใส่ลองจามต๋ามกำพราหมณ์ผู้เฒ่าได้ต้านเล่าไขปัน แล้วเอากั๋นเล็งผ่อยังเจ้าหน่อบุญมีกับเตวีหน่อลา บ่ได้จ๊าเหิงนาน สองผู้บานจมจืนก็ปิ๊กฟื้นคืนมา จุมเสนาหนุ่มเฒ่าหายโศกเศร้าเคืองขี ปีติมีลำยิ่งเต้นวิดวิ่งเนืองนัน พ่องเอากั๋นโห่ฮ้องสนั่นก้องดงดาน หน่อโพธิญาณยศยาวนั่งแต้นดาวปุรีกับเตวีหน่อเนา บ่ฮู้เก๊าสังกา ดั่งหลับต๋าแล้วตื่นหันเสนาจื้นเจอเอยจม สองอุดมยินหลากยิ่งออกปากจะถามด้วยกำงามอวนอ่อนว่าสูโห่ฟ้อนสังจา ตี้นั้นนา เสนาผู้ใหญ่ยอมือใส่เกศา ไขขีญาเล่าเก๊าหื้อสองเจ้าต๋ามมีก็มีแลนา อะถะมหาสัตโต เมื่อนั้นมหาสัตว์เจ้าต๋นเป๋นเก๊าแก่โยธา มีผญามากกว้าง มักก่อสร้างปารมี ไขว่าตี้ต้านเล่าแก่หนุ่มเฒ่าโยธา ว่าดูราต้านตังหลายเหย มวลหมู่ก้าอันอยู่ดงไพร อย่าเจ็บใจ๋โขดไหม้แก่ต๊าวไท้วิเตหราชา มันปะลาหยาบฮ้ายบาปเตี้ยงไส้ตวยตาน เฮาอย่าผันไปไก๋คนบาปใบ้ปาลา มันจักปาไปไหม้ตี้ห้องใต้อเวจี ควรเฮาหนีฟั่งฟ้าวไปสู่ดาวเมืองเฮาแด่เต๊อะนา ว่าอั้นแล้วเจ้าต๋นแก้วหน่อปุทธา ก็ปาเสนาจุผู้บ่ายหน้าสู่มยุรนครนา มา ไปบ่ายหน้าสู่มยุรนคร ลัดดงดอนป่าไม้นับอันได้หลายวัน จึ่งเอากั๋นไปรอดยังเมืองยอดมยุรนครก็มีหั้นแลนา ตาโต ปัฏฐายะแลกแต่นั้นไป ไปหน้า ต๋นเจ้าฟ้าหน่อปุทธามีผญาองอาจฉลาดโดยอุบาย ตี้มีใจ๋ผายแผ่กว้าง ตุ๊กเมื่อสร้างตางดี จาวปุรีไพร่ไตรบ่โศกไหม้เคืองกา ฝูงพญาต่างดาวได้ยินข่าวเถิงหู ว่าเจ้าบุญจูธรรมิกราช เต๊าองอาจโดยฤทธี มีพญามีมากกว้าง ดังต้าตั้งกงกา เขาก็แต่งปัญหาหลายเยื่อง พร้อมตังเครื่องบรรณาการราชสาร ปันขาดมาเถิงราชเจียงจีน ว่าได้ยินต้านเต่าต๋นผาบดาวปารามีพญามากว้าง เขาเล่าอ้างลือจา จุ่งจามไขหื้อแจ้ง ยังข้อแห่งปัญหา แม้นมีพญาเหลียวแลน ก็แก้ถูกแม่นต๋ามธรรม ปัญหาก๋านนำพร้อมพร่ำ พร่ำพร้อม ขอยื่นน้อมยอถวาย แก่เจ้าบุญผายยศใหญ่ แม่นแก้บ่ได้ต๋ามมี จักมีโลภาพเข็ญขนาบเอาเมืองแลนา อันว่ามหาสัตว์เจ้าต๋นเป๋นเก๊าแก่ประชา แก้ปัญหาแห่งเต๊ามาจากดาวแดนไก๋ เต๊าด้วยวิสัยองอาจแห่งเต๊า บ่ได้ขาดสักวัน กิตตินันนา ตั้งเต๊าต่างดาวเจยบาน บรรณาก๋านต่างๆ ตังม้าจ๊างงัวควาย เงินคำหลายเหลือแหล่ อำมาตย์แห่นำมา ถวายปู๋จาน้อมไหว้แก่เต๊าไท้ธรรมิกราชา ปันดังพญาวิเตหราชต๋นห้าวหาญปาลา ปายหลังมาฮู้ข่าวว่าหน่อเต๊าบุญผายบ่ได้ต๋ายกระด้าง ก๋างป่ากว้างดงดอน มันอาวรณ์ฮ้อนไหม้กลัวเจ้าหน่อไท้เอาต๋าย รีบจิ่งรีบโขงควายรีบสร้างตกแต่งดาหางบรรณาก๋าน เงินคำคานเครื่องใจ๊ ตังดอกไม้เงินคำ มีหนานำบ่ขาด หื้ออำมาตย์นำไปถวายจอมไตรยศใหญ่ คือเต๊าไท้หน่อปุทธา ก็มีวันนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย อันนั่งใหญ่เป๋นหมู่ดักถ้าอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้ปางเมื่อเจ้าแก่นไทยหน่อปุทธา มีพญามากกว้างได้เป๋นเจ้าจ๊างทรงเมือง เตจะเรืองสราบตั้งเต๊าผาบขาบสมปาน บรรณาก๋านลูก บรรณาก๋านมากเต้าไหลหลั่งเข้ามาจู ศัตรูหาบ่ได้ ฝูงไพร่ไตรเจยบาน สุขสำราญจุห้องทั่วเขตต้องปุรี ย้อนปารามีเจ้าจ๋ำ ส่วนบุญ ส่วนนางบุญนำนาฏน้อย งามจื้นจ้อยประธานะลีลา ตังนางกัญญา มวลหมู่ ข้าคอยอยู่ภายใน ตังไพร่ไตรถ้วนหน้า บ่หยาบจ๊าสามาน มักหื้อตานแผ่กว้าง ไผบ่อ้างราวี โจ๋รบ่มีมาใก้ ภัยยะใหญ่บ่มาเบียด สุขเสถียรแต๊เล่า ปางเมื่อหน่อพระเจ้าเป๋นพญาโสราชา อันว่าพญาธรรมิกราชกับนางนาฏเตวี เสวยปุรีแผ่นกว้าง ฝูงไพร่อ้างยอกู ญ กระตำบุญต่อเต้าเถิงแก่เฒ่าจรา กั๋นมรณาเมียนจาติ จีวิตขาดเมืองคน ก็เอาต๋นไปเกิดตี้จั๊นฟ้าเลิศตุสิตาก็มี วันนั้นแลนา สัตถา อิมัง ธัมมเตสนัง อะหะริตวา จาตะกัง สะโมทาเนสิ สัตถา สัพพัญญู ต๋นผ่านแผ้วผาบแป๋แล้วหมู่ภัยมาร กั๋นนิตานสุดยอด หื้อเสี้ยงขอดสังกา จิ่งกล่าวโอสานะกถาแถมเล่า จักจาติเก่าเตียมตาน จักจาติเก่าเตียมมาตัน มาเตสนัง อะกับปัจจุบันหื้อแจ้ง พระจิ่งแสดงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ นั่งอยู่เฝ้าฟาดฟังธรรม จุ่งจักจ๋ำจาติเก่าปางเมื่อหน่อ พระเจ้าผาบปุรี อันว่าเศรษฐีสองเฒ่า ป้อแม่เจ้าโจติกุมาร ใจ๋เจยบานแผ่กว้าง บ่อภัยบ่อ้างนินตา บัดนี้นา คือหากมาได้ต๋นเต๊าใหญ่ สรีสุโธทนะราชา และนางสรีมหามายางามแง่ อันเป๋นป้อแม่พระตถาคตะ ในกาละบัดนี้แลนา พระกิจจมณีต๋นองอาจ ป้อนางนาฏประธานลีลา บัดนี้คือหากมาได้ ต๋นเต๊าไท้ปเสนาติ ต๋นเต๊าไท้ปเสนาติโกศลราชา นางพญางามแง่ อันเป๋นแม่นางประธานลีลา ในกาละนั้นนา คือหากมาได้นางนาฏไทยมัลลิกา ในกาละบัดนี้แลนา สักโก เตวราชา อันว่าเต๊าอินตาต๋นบุญกว้าง อยู่เสพสร้างเมืองคน ลงเมืองบน ลงสู่เมืองคนต่ำใต้ จ้วยเจ้าหน่อไท้หลายตี้ นาบุญมีกว้างใหญ่ คือหากได้อนุรุทธะเถระ ในกาละบัดนี้แลนา อันว่าฤๅษีต๋นอยู่สร้างตี้ป่ากว้างดงนา สอนคาถาวิเศษแก่เจ้าน้อยเนตร โจติกุมาร ตั้งธนูคานลำยิ่ง ไม้เต๊ามิ่งกุนลาย บุญบ่หายห่างข้าง พญากว้าง พญากว้างกว่ากงกา พญากว้างกว่ากงกา คือมหาสารีบุตรเถระ ในกาละบัดนี้แลนา อันว่าพญายักษ์เฒ่าใค่กิ๋นเจ้ากุมาร กลางดงดานป่าไม้ คือหากมาได้โกกาลิกะ ในกาละบัดนี้แลนา โสราชา อันว่าพญาวิเตหราช ใจ๋ห้าวหาญปาลา กวาดเปื้อวาดปืนยาอันใหญ่ ถูกหน่อเจ้าไท้โจติกุมาร ตั้งนางนงคราญนาฏไทย คือหากมาได้เตวทัตเถร มักกระตำเวรจ้องจอง ลวดสู่ห้องอบาย ในกาละบัดนี้แลนา ประธานลีลา อันว่านางประธานลีลา ยิ่งย้อยงามจื้นจ้อย บัวไข่มีวรรณะไวบ่เศร้า กึ๊กหากมาได้แม่เจ้าราหุลเถระในกาละบัดนี้แลนา โจติกุมาโรปะนะ ส่วนโจติกุมารหน่อเนา ได้เป๋นเจ้าผาบปาลา ย้อนผญากว้างใหญ่ คือหากมาได้พระตถาคตะในกาละบัดนี้แลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่อันอยู่นำหน้าได้ฟังมาแต่เก๊า จุ่งกึ๊ดเล่าต๋ามมี ตัดได้ดีก็เก็บเอาไว้ แกะก้อนไก๊เอาใน พิจารณาไปถ้วนถี่ เลือกเอาตี้ดีเอา เอาไว้สอนใจ๋เฮาไปหน้า เตี้ยงจักเถิงจั๊นฟ้าและเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องนางเก๊าฮ้าน ก็อวสานลงป๋งวางไว้แต่เปียงเต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ จบลงไป จบไปในเรื่องของนางเก๊าฮ้าน จบปริปุณณังไป ตั้งแต่ต้นมาจ๋นนี้ จ๋นอวสาน ญาติโยมต้านตังหลาย ฟังแล้วก็หื้อเก็บแกะก้อนไก๊เอาสาระข้อคิด น้อมนำไปพินิจพิจารณาเอา ซึ่งในธรรมอย่างตี้ได้บอกไปแต่ต๊าย มีตึงเปือก มีตึงกะพี้ มีตึงแก่นตึงสาร เฮาก็ฟังไปแกะไป เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ เรื่องราวของนางเก๊าฮ้าน ก็จบปริปุณณังไป ปัญหาต่างๆ ตี้เปิ้นถามกั๋น แม้แต่โพธิสัตว์เจ้าจะขึ้นดอยเก๊าฮ้าน เปิ้นก็ถามปัญหา มีแม่เฒ่ามาตวยปัญหาเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น เป๋นจั๊นไป โพธิสัตว์เจ้าก็สามารถคลี่คลาย ตอบปัญหา แก้ปัญหาหื้อได้ตลอด อันนี้แหละญาติโยมตังหลาย ปัญหาทุกอย่างมีตางแก้ อย่างจีวิต ก๋านดำเนินจีวิตเฮาประจ๋ำวันนี้ก็เหมือนกั๋น มันบ่ใจ้จะราบรื่นเรียบร้อย โรยด้วยกลีบกุหลาบตลอด มันก็มีสะปะสะปัน มี เพราะว่าเป๋นไปต๋ามโลกธรรมแปด มีสุข มีตุ๊กข์ มีสรรเสริญ มีนินตา มีสบายใจ๋ ตุ๊กข์ใจ๋ เศร้าใจ๋ ใค่หัวฮ้องไห้ มีปะปนกั๋นไป บางวันก็ม่วนอกม่วนใจ๋ อยู่ไหนก็ยิ้ม บางวันก็หน้าบูดหน้าเศร้า บางวันก็เรื่องรุมเร้าเข้าสู่จิตใจ๋ เฮาก็ต้องแก้ปัญหาไป โดยใจ๊หลักศีลหลักธรรมเข้ามาประพฤติปฏิบัติ แม้กระทั่งก๋านจะคบเปื้อนคบฝูง ยิ่งปัจจุบันนี้ ยุคโซเชียล ยุคสื่อสารมันไว เซาะหาเปื้อนหาฝูงในเฟซในไลน์ได้หมด บ่หันหน้าหันต๋าเปิ้นพ่อง หรือบางเตื้อก็เอาฮูปหน้าต๋าคนดีๆ มาใส่พ่อง อู้จ๋ากั๋นไป สุดท้ายไปปบไปปะกั๋นแต๊ ไม่เหมือนดังตี้กึ๊ด หันฮูหน้า หันหน้าหันต๋า บ่หันจิตหันใจ๋ ก็ต้องเลือกสรรคบเปื้อนคบฝูงตี้ดี หมั่นจ๋ำศีลกิ๋นตานไป ใจ๊หลักธรรมะ ศีล สมาธิ ตี้สำคัญก็คือปัญญา ฮู้จักกึ๊ด ฮู้จักพิจารณา แยกแยะผิดชอบชั่วดี ปัญญาอันเปรียบเสมือนดาบสะหลีกรรไกร อันเปรียบเสมือนของวิเศษ ตี้เปิ้นมอบหื้อ ยึดถือเอาพระพุทธ พระธรรม พระสงฆ์ ประพฤติปฏิบัติ อย่าได้เสื่อมคลาย อย่างตราบใดตี้เฮายังได้มินได้ยินเสียงธรรม อย่างเปิ้นว่าเสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์เตสนา สามสิ่งนี้ยังปรากฏอยู่ บ้านเมืองเฮาก็ยังมีความเจริญรุ่งเรือง แต่ถ้าว่าสามสิ่งสามเสียงหมู่นี้ดับไปบัดใดก็ เปิ้นจะบอกว่าแบบว่า ศีลธรรมไม่กลับมา โลกาก็จะเริ่มวินาศลง เสียงก้องเสียงก๋องเริ่มจะหายไปแล้ว เสียงมองต่ำเข้าก็ยังปอมีประปราย แต่หายไปเป๋นส่วนนัก เสียงตุ๊เจ้าเตสน์ธรรมยังปอมีอยู่ จ้วยกั๋นเน่อ จันโลงสืบสานพระพุทธศาสนาเฮา หื้อได้เจริญก้านกุ่งรุ่งเรืองสืบไปตลอด 5,000 พรรษา วันนี้นางเก้าฮ้านอวสานลงแล้ว เดี๋ยววันต่อไปก้อยเซาะธรรมเรื่องต่อไปมาเตสน์เตสนาหื้อ ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ มหารัตนอุบาสกอุบาสิกาได้เป๋นเจ้าภาพธรรมเรื่องนางเก้าฮ้านตวย ถวายกัณฑ์เตสน์มา 2,000 บาท จบอวสานลงเป๋นตี้เรียบร้อย ก่อนจะได้อู้ได้จ๋า ทุกท่านตี้ได้ร่วมโมทนาบุญ ฮับปอนเหียก่อนเน่อ ปอนกัณฑ์เตสน์ จั้งลืม อู้ไปเตสน์จบก็อู้ไปลืม บ่ได้หื้อปอนเปิ้นสักเตื้อ อ้าว ป้อเลี้ยง แม่เลี้ยง ฮับปอนร่วมกับญาติธรรม เอฟซี เน่อ กำเดียวเฮาก้อยมาอู้มาจ๋ากั๋นในต๊ายรายก๋านต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีเจ้ามูลศรัทธาโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาบ้านวังสิงห์คำ ได้น้อมถวายปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเรื่องนางเก้าฮ้าน มาจ๋นเถิงก๋านอวสานบัดนี้แล้ว ขอคุณแก้วเจ้าตังสามประก๋านได้ปกห่มอภิบาลต้านเจ้าได้อยู่ดีมีสุข หมดตุ๊กข์โศกโรคภัย ภยันตรายอุบัติเหตุเภทภัย อย่าได้มาก้ำก๋ายราวี ตลอดจ๋นญาติธรรมญาติโยม เอฟซี แฟนรายก๋านกู้คู่กู้คน ตี้ได้ติดต๋ามฮับฟังพระธรรมเตสนาในช่องของสถานีวิทยุ ตลอดจ๋นตางหน้าจอเฟซบุ๊กก็ดีเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านทุกคน หากแม้นบุญกุศลจะเกิดมีได้ ต้านตังหลายปรารถนาขออุทิศนาบุญไปหาป้อแม่ปี้น้อง ป้ออุ๊ยแม่ม่อน ปู่ย่าตายาย ญาติโกโหติกา เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย พระภูมิเจ้าตี้ ผีหอผีเฮือน เตปาฮักเจ้าตังหลาย ขอกุศลผายแผ่ไปจู๋จอดเขาเจ้า ได้โมทนาสาธุในบุญกิ๋นบุญตาน ได้ป๊นตี้ยาก ได้พรากตี้ตุ๊กข์ หื้อได้เถิงสุข นั้นจุ่งจักมีเตี้ยงตะหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จบละ บ่ได้เป๋นหนี้เป๋นสินเปิ้นแล้วเน่อ ปอนหื้อเรียบร้อย กู้เตื้อมันจั้งบ่ได้ปั๋นปอน ลืม ต๋อนนี้จบไปเรียบร้อย แล้วก็ต้นตังหลังนี้บ่ได้หื้อปอนเตื้อเน่อ ฉากหลังนี้ยังบ่ได้หื้อปอนเตื้อ อันนี้ตลอดพรรษา ก็ของป้อเลี้ยงแม่เลี้ยงเหมือนกั๋น ถวายกัณฑ์เตสน์ตลอดพรรษา 12,000 บาท อย่างตุ๊ลุงว่าไปตะวานะ เฉลี่ยแล้วศีลละ 1,000 มี 13 ศีลก่อเน่อ ป้อเลี้ยงแม่เลี้ยง ต้องเติมแหมหมื่น ต้องเติมแหมปัน จะได้ 13,000 ถ้าหื้อดีก็ 15,000 นั่นน่ะดีละ แซวเล่นยามเจ๊า อนุโมทนาบุญตวย ก็ดังตี้ได้บอกไปเน่อ วันตี้ 10 กันยา เป๋นวันสำคัญในตางพระพุทธศาสนาแหมวันนึ่ง เป๋นวันสำคัญของญาติธรรมปี้น้องเฮาตวยตางประเพณีเมืองเหนือเฮา คือประเพณีเดือน 12 เป็งเน่อ ก่อนตี้จะได้ประชาสัมพันธ์ก็ขออนุญาตตั๊กตายปี้น้องศรัทธาตางหน้าจอหน้าเฟซเนี่ยก่อนเนาะ วันนี้ก็เข้ามาเริ่มเข้ามากั๋นหลายละ ตางหน้าจอหน้าเฟซนะ แต่ตางวิทยุเริ่มจะหาย เจริญปอนคุณโยมสลินทิพย์บุญเลิศเนาะ โยมสลินทิพย์บุญเลิศได้เข้ามาร่วมอนุโมทนาบุญตวย บึดอันนึ่งเนาะ ไมค์เริ่มขะโลกขะลากขะโลกขะลากละ มันหมดอายุไปต๋ามอย่างต๋ามอย่าง เจริญปอนปี้หนานจรัญ ปิยะจันทร์ ดอยซิวสันก๋ำแปง เจริญปอนคุณโยมชนจันทร์ สอนคำ เจริญปอนคุณโยมอัญชลี โยมปี้อัญชลี คำกิติ เจริญปอนโยมยายเพลิน เปื้อนเกษตรเนาะ สาธุยามเจ๊า เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงกราบไหว้สาครับ กราบไหว้สาเจ้ายามเจ๊า ต้านพระครู เจ้าคณะตำบลป่าแดด เนี่ย นักพัฒนาดีเดือนดุเดือด ตุ๊ลุงในวังเสียงทอง ดีใจ๋จะได้ฟังน้ำฟังธรรม สาธุครับ กราบไหว้สา เจริญปอนกับป้อเลี้ยงเนาะ กราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยลักษณ์ เอฟซี แฟนพันธุ์แท้ หลวงป้อติดต๋ามทุกอย่าง แล้วก็หื้อก๋ำลังใจ๋มาโดยตลอด สาธุอนุโมทนาบุญตวยเนาะ กราบนมัสก๋านยามเจ๊ากับหลวงป้อพระครูสถิตเจติยลักษณ์ตวย เจริญปอนปี้อ้ายสุภาพขันนา ปี้อ้ายสุภาพ โยมปี้สมจันทร์สอนขันนา แต่ว่าได้โมทนาสาธุก็เดี๋ยวจะประกาศหื้อเนาะ โยมประภักษ์ ผักสด ก่ำลังฮับชมอยู่ เจริญปอนเนาะ ขอเจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เจริญปอนคุณโยมจันทร์สาย แปงหลวง เจริญปอนโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุเจริญปอน โยมจันทร์สาย แปงหลวง สาธุเจ้า คุณโยมลักษณะ เกตดี สาธุเจริญปอนเนาะ เจริญปอนยามเจ๊ากับคุณโยมพลอย โยมพิมพ์ โยมพิมพ์บุญใหญ่ โยมพลอยบุญใหญ่ แล้วก็โยมแม่แสงปนบุญใหญ่เนาะ วันนี้ถ้าจะอยู่ปู๊นนะ แม่สายเจียงฮาย ฮับฟังได้ชัดเจน กราบนมัสก๋านเจ้าข้าหลวงพ่อ สาธุเจริญปอนเนาะ เจริญปอนโยมแม่ดาวัน คำวัง แล้วก็เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม เจริญปอนเนาะ เจริญปอนคุณโยมสังวาลย์ จันทร์แก่น กราบไหว้สาเจ้า ยายเพลิน ดอยซิว กราบไหว้สาตุ๊ลุง สาธุ อนุโมทนาบุญตวย แล้วก็มีแม่เลี้ยงทัดพิชา สุสิงห์คำ ส่งสติกเกอร์ปิ๊ง สาธุอนุโมทนาบุญตวยทุกท่านเนาะ ขอบคุณกับทุกท่านตี้ได้ร่วมบุญกุศล เจ๊านี้ก็ขออนุญาตประชาสัมพันธ์รายจื้อรายนามของญาติโยมศรัทธาตี้ได้ร่วมบุญกุศลมาเนาะ ในวันโอกาสเดือน 12 เป็ง ถ้าสังเกตตี้ฉากหลัง ฉากหลังเฟซบุ๊กนี่ก็จะหันป้ายโฆษณา ป้ายประชาสัมพันธ์ บ่ใจ้โฆษณา บอกเกี่ยวกับงานทำบุญประเพณีสรงน้ำพระธาตุ งงละ ไปสรงน้ำพระธาตุตี้ไหนหั้น ประเพณีเดือน 12 เป็ง เนี่ย เริ่มแล้วนะ เลข 6 จะขึ้นนะ ประเพณีเดือน 12 เป็ง ตุ๊ลุงเจิญจวนทุกท่านร่วมโมทนาบุญกุศล ใครจะตานอุทิศบุญกุศลหาป้อแม่ปี้น้อง ปิต๋ามารดา ครูบาอาจ๋ารย์ ญาติสนิทมิตรสหาย บุคคลอันเป๋นตี้ฮัก ซึ่งตางวัดวังสิงห์คำจะได้จัดทำบุญกุศล เดือน 12 เป็ง จะแป๋งเฮือสำเปาลำใหญ่ลำหลวง พร้อมกับต้นข้าวของสัมปติต่างๆ ทำบุญสุนตาน มีก๋านโอกาสหยาดน้ำมหาตาน แล้วก็เวนตาน สรรพของ สรรพสิ่งสรรพของตังหลาย อุทิศหื้อบรรพชนเฮาเน่อ ใผจะฮ่วมบุญกุศล ก๋องบุญละ 99 บาท ก๋องบุญละ 99 บาท สามารถติดต่อสอบถามแจ้งความจ๋ำนงเข้ามาได้เน่อ ขอขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพถวายตานในโอกาสเดือน 12 เป็ง จ๋ำนวน 39 ก๋องบุญ แต่ว่าเปิ้นบอกเอาเต้ากุนป้อกุนแม่ รวมแล้วมัน 33 มันบ่งาม ก็เลยบวกหื้อเป๋น 39 เนาะ เหมาะเลขนี่ เลขตี้วัดก็ 139 เลขรถก็ 39 ลงต๊าย วันนี้เอาก๋องบุญหื้อ 39 บ่ลังออกวันนี้เหียก่า ขอบคุณตวย แล้วก็เป๋นเจ้าภาพเฮือ เป๋นเก๊า เป๋นเจ้าภาพ เป๋นประธานสร้าง บ่ใจ้เป๋นเก๊า เป๋นเก๊ามันปวด เป๋นประธานในก๋านจัดสร้างเฮือสะเปา ใผจะฮ่วมบุญตวยก็ได้นำเจ้า โอ้ ป้อเลี้ยงเปิ้นฮับแล้วโต อี้บ่ใจ้ เปิ้นเป๋นเก๊าเป๋นก๋านหื้อ เฮาก็ร่วมสมทบกั๋นไป ขอบคุณอนุโมทนาบุญกับต้านเจ้าพระจักรินทร์ จารณธัมโม บุญตอม วัดห้วยแก้ว แม่แฝกสันทราย ร่วมมา ร่วมทำบุญห้าก๋องบุญ อุทิศกุศลหื้อพระอธิการน้อย ปัญญาสาโร ป้ออุ๊ยจุ๋มปี๋ บุญตอม แม่อุ๊ยขันแก้ว บุญตอม แม่อุ๊ยติ๊บ บุญลอ แม่บุญปั๋น แม่บุญจันทร์ บุญยืน แล้วก็เถิงป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตบุตรเทวดาตวย ขอบคุณอนุโมทนา ขอบคุณอนุโมทนากับโยมแม่ศรีนวล รัญจวน ร่วมทำบุญสองก๋องบุญ อุทิศกุศลหื้อป้ออุ๊ยสม แม่อุ๊ยติ๊บ ขาวฟั่น ป้ออุ๊ยสม รัญจวน ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ขอบคุณโยมแม่จรัสศรี ฉายาทอง บ้านแม่อ่อน สี่ก๋องบุญ อุทิศกุศลหื้อป้อติ๊บ แม่ศรีวรรณ นายวัลลภ บัวคำตอง ป้อตัน แม่นา ฉายาทอง แล้วก็ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตบุตรเตวดา ขอบคุณอนุโมทนากับโยมแม่จามจุรี สิทธิวงศ์ ร่วมทำบุญมาสองก๋องบุญ อุทิศกุศลหื้อพันตำรวจโทอัยรัตน์ ปัทมพันธ์ สิบตำรวจตรีธนกิจ เลิกดี ขอบคุณกับโยมแม่จันตา คำจินะ เหล่าป่าฝาง แม่วาง ร่วมทำบุญสามก๋องบุญ อุทิศหื้อเตบุตรเทวดา เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ขอบคุณกับป้อประพันธ์ แม่อำภา ทาอุโมงค์เน่อ โยมป้อประพันธ์ โยมแม่อำภา ทาอุโมงค์ เจตวันหนองหมู ร่วมทำบุญมาสามก๋องบุญ อุทิศกุศลหื้อป้ออ้าย แม่สิงห์ ทาเกิด ป้อยวง แม่ยวง ทาอุโมงค์ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าบุญนายบุญตวย อันนี้ก็ต่อเติมจากตะวา ขอบคุณกับโยมแม่อำไพ กองราช บ้านแม่คือเน่อ ร่วมทำบุญห้าก๋องบุญ อุทิศหื้อป้อใจ๋ แม่คำปัน นายณัฐวุฒิ นายจรัญ กองราช และอุทิศกุศลไว้ไปหน้า อนุโมทนากับโยมอ้ายจำลง โยมปี้ดำรง โยมปี้อำพร มูลศรี แม่คือดอยสะเก็ด ห้าก๋องบุญ อุทิศกุศลหื้อป้ออุ๊ยปั๋น แม่อุ๊ยคำใส มูลศรี และป้อเกิดแม่เกิด เจ้ากรรมนายเวร อันนี้ต่อเติมจากตะวาเน่อ ดีว่า อุ้ยก็ฮอม อุ้ยยังบ่ได้ยินจื้ออุ้ย หันก่อ ต่อกั๋นไปเรื่อยๆ ถ้าเอามาประกาศเริ่มตึงวันตึงวัน มันก็จะเสียเวลาเนาะ เวลามันน้อย ก็ขออนุโมทนาขอบคุณกับทุกท่านตวย โยมเพชรก่ำลังเข้ามา โยมจารุวรรณ ทองสุข ขอบคุณเน่อ เอา ต่อไปก็จะได้ตั๊กได้ตายได้อู้ได้จ๋ากับญาติโยมศรัทธาตังหน้าไมค์ เผื่อจะมีใผเพิ่มเติมก๋องบุญ เผื่อจะมีใผอู้ใผจ๋าอันใด เข้ามาได้เน่อ 081 783 6540 มาแล้วป้อเลี้ยง เจริญปอน อันกัณฑ์เทศน์นะว่าก็ศีลละ 900 ถ้าศีลละ 1000 ก็จะก้าวหน้าแล้วเนาะ เออ นั่นน่ะ เนาะ ปะโต้ ซ้ำได้ปอกขึ้นนัก ก้าวหน้าโดยแล้วก็ก้าวไป ได้อันฮับ อันเนี่ย ฮับปอนกัณฑ์เทศน์นี่ก็ดีใจ๋ ถ้ามาเทศน์แถมเรื่องก็จะฮับแถมเน้อ 2000 นะครับ อย่างแน่เนี่ย ต้องเพิ่มขึ้นละ น้ำมันแปง เพิ่มขึ้นแล้ว น้ำมันก็แปง อิหยังก็แปง สาธุ อนุโมทนากับป้อเลี้ยงเน้อ ผอ.ตวยเน้อ ไหว้สา ผอ.ตวยเน้อ ดีอกดีใจ๋แล้วครับ แต่ว่าไปปะกั๋นจ้างกำปุ้น โอ้ย เออ ได้ไหว้สา สาธุ อนุโมทนา ครับ สาธุ ครับ สาธุ วันเกิดได้พระครูแล้วครับ เออ ไหว้สา สาธุเน้อ เจริญปอน ขอบุญฮักษากับโยมป้อเลี้ยง โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา อันเนี้ยก๋ำลังใจ๋สำคัญ หื้อก๋ำลังใจ๋มาโดยตลอด ทั้งกายและใจ๋ ทั้งปัจจัย ร่วมบุญกุศลมาโดยตลอด ป้อเลี้ยงก็ปวารณาจะฮับปู๋จาถวายกัณฑ์เทศน์ ผูกต่อ เรื่องต่อไป แหม 2,000 แซวเล่นป้อเลี้ยง บ่าเดี่ยวอะหยังก็ขึ้นราคาหมดนะ น้ำมันก็ขึ้นราคา กะปิน้ำป๋าก็ขึ้นตวยไป แต่เป๋นจาใดกัณฑ์ธรรมเฮามันลดลง ลดลง อันนี้เล่นบ่ได้เด้อ ตุ๊เจ้าเปิ้นจะว่า โอ้ อะหยังก็ขึ้นหมด อะโยมตังหลาย ยกเว้นกัณฑ์ธรรมลดลง เอา ใผจะอู้ตวยตุ๊ลุงแหม เหลือเวลาแถม 3 นาที เข้ามา 0817836540 แม่จันดีจะฮ่วมกัณฑ์ธรรมตวยกี่ปัน เจริญปอน ฮะ อัน นมัสการ เดี๋ยวอาจ๋ารย์ทำบุญเฮือนป้อกับแม่ เออ แล้วก็อ้าย เดี๋ยวก่อน แล้วก็อันต้านจดเตรียมเนาะ เออ ไปเดี๋ยวหลังไมค์ก็ได้ของแม่ ก็จะหมดเวลาละ แหม 2 นาที เดี๋ยว เดี๋ยวพูกเน้อน้องนัดโอนตังค์หื้อเน้อ ไม่เป็นไร เดี๋ยวถ้าแล้วแล้วแม่โทรเข้ามาของแม่จันดี กี่ก๋อง ห้าก๋องเจ้า ห้าก๋องบุญเนาะ เจ้า สาธุ เดี๋ยว เดี๋ยว ก็เกิดเจ้ากรรมนายเวร เออ แล้วก็ป้อจันตา สุขเจริญ แม่เปี้ย รังสรรค์ เดี๋ยว แม่สายสุขเจริญ ตะเอี้ยะเจ้า จดบ่ตัน อี่แม่หาตะเอี้ยะ กว่าเฮามาเขียนเอามา ปะโทไปเกิงแน่ปู้นน่ะ ก็เดี๋ยวก็จด โอ้ ฟัง เออ เดี๋ยวหลังไมค์โทรเข้ามา เดี๋ยวจะได้จดเอาลายหมายเอาจื้อเด้อ เจ้า ได้ ได้ สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมทำบุญห้าก๋องบุญ อุทิศกุศลหื้อบรรพชน เดี๋ยวก็จดรายจื้อเปิ้น เปิ้นฮอมมาห้าก๋องบุญ เอาจ๋ารย์คำบ่าใด เจ้า ฟังอยู่เจ้า จบไปแล้วเนาะ หนังเก่าหั้นจบไปแล้วเจ้า สาธุ ละเรื่องต่อไปจะฮอมกัณฑ์ธรรมเต้าใด ผ่อไปก่อนก่ะเจ้า เออ เอาก็ผ่อธรรมไปก่อนเนาะ เจ้า ของป้อเลี้ยงเปิ้นยังบ่ผ่อ ป้อเลี้ยงเปิ้นยังโป๊ะโป๊ะโป๊ะ อันนี้บ่ผ่อไปก่อนจะได้ โอ้ อันนั้นเปิ้น อันนั้นเปิ้นเงินถุงเงินถังเลยเจ้า เออ เจ้า อันนี้ก็เงินนักเหรอ ปะโต เก็บมา 80 กว่าปี๋แล้ว มี 80 กว่าล้านแล้วก่ะ สาธุ อุ๊ยหม่อน อนุโมทนาเด้อ เจริญปอนเจ้า แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ โทรแซวกั๋นเล่นเปิ้น ยามเจ๊าได้ใค่หัว ยามเจ๊าคิกๆ คอกๆ อายุก็ยืนนะ เอามาละสองสายเตี้ย สายต่อไปมีก็ขอแหมสักสายเหรอ หื้อมันครบ เออ สามแล้วก่ะ มีโยมป้อเลี้ยง โยมแม่จันดี โยมแม่จันทร์คำ สามสาย พระพุทธ พระธรรม พระสงฆ์ จบ เอฟซีตางวิทยุหายไป กำไปปานนะ ฟังกั๋นตุ๊ลุง คนใดก็ฟังกั๋นตุ๊ลุง เปิ้นบ่โทรบ่ได้ อี้วะ ก็โทรเหียพ่องก็ไปตุ๊กไปยากอะหยัง มันไหลเข้าโละโละโละ โอ้ มันเหนื่อยเตียวบ่ไหว ก็ตึงใค่หามมาเตศน์หื้อฟัง อันดักปิ้ง เปิ้นตึงว่ากำลังใจ๋ นักร้องฮ้องเพลง ร้องได้พวงมาลัยนัก เปิ้นหื้อเลิกเตี้ยง มันบ่เลิกลู มันจะเลิกตี 3 ปู้นลู อันนี้มันจะหามีพวงมาลัยนะ มีแค่ของป้อเลี้ยง ดักปิ้งวินวอย มีอีกไหม เออ มีก็บ่ได้ละ หมดเวลา 7 โมงตรงละ หมดเวลา เวลาหมดละ ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเน้อ ปะกั๋นใหม่ในวันต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลายเน้อ อยู่ดีมีสุข จุต๋นจุองค์ จุผู้จุคน อายุ วัณโณ สุขัง พลัง